เมื่อไม่คิด จิตไม่มีที่ตั้ง ความคิดของเฮาบ่ไปหาบุคคล สัตว์ สิ่งของ ที่รักหรือที่เกลียดก็ช่าง ทรัพย์สมบัติที่ยังมีอยู่และยังไม่มีก็ช่าง เพราะว่ามันรู้อยู่กับลม จิตจึงไม่มีที่ตั้ง ความคิดปรุงแต่งเกิดอารมณ์บ่ได้ วิญญาณไม่มีที่ปฏิทิตัง เข้าใจบ่ล่ะ วิญญาณจึงเกาะอยู่บ่ได้ เพราะว่าเฮาบ่มีอารมณ์ความรู้สึกกับสิ่งทั้งหลายเหล่านั้น นี่เอิ้นว่าดับภพแล้ว ส่ำนี้ก็ดี และสมถะกับวิปัสสนาเป็นของตีคู่กัน สมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต จักว่าล่ะ งงอีกแล้ว เว้าศัพท์แบบนี้เนาะ สมถะเฮ็ดให้เฮาบ่ไปคิดไปนึกถึงอันอื่นๆ ใดอันหลายอย่าง เข้าใจบ่ล่ะ สมถะนี่ก็คือลมหายใจเข้าหายใจออกนั่นแหละ แล้วเฮามีความรู้สึกอยู่นี่ มันเลยบ่ไปคิดถึงสิ่งอื่นๆ เดี๋ยว มันเลยว่างจากความคิด ส่ำนี้หนึ่ง บ่ได้ยากปานนั้นเด้อ ในขณะนั้นภพเกิดบ่ได้ เพราะความคิดเฮาบ่ไปถึงพุ้น ก็เลยเอิ้นจิตว่าง ว่างจากสิ่งที่มีอยู่ ว่างจากสิ่งที่มีอยู่นั่นแหละ เวลาใดขณะใดครู่ใดเฮารู้ลมเข้าลมออก ลมเข้าลมออก แค่นี้ก็พอแล้ว รู้สึกตัวทั่วพร้อม นั่น บัดนี้ เมื่อเฮาอยู่ในกายนี่ คือลมเข้าลมออกนี่เป็นกายแล้ว เห็นบ่ กายในซ้ำนี่ บัดนี้เวทนาก็เกิด บัดนี้ นี่ก็เอิ้นว่าเป็นผู้มีความสงบคือกัน ถ้าบ่สงบมันบ่ฮู้เมื่อคิงเด้ ว่าเจ็บแข้งเจ็บขานั่นน่ะ ปวดขาปวดหลังมันบ่ฮู้เมื่อเด้ สังเกตเบิ่งเวลาพวกคนเว้าพื้นกัน ทั้งกินตำบักหุ่ง ทั้งเผ็ด ทั้งเว้าพื้นกัน อุ้ย มันทั้งเหงื่อสัดออก อิหยังกัดก็เกาไปเลย บ่ได้ฮู้เมื่อเด้นั่น แต่ว่าหังเกาไปเลย ความรู้สึกจิตวิญญาณอยู่นำไผ อยู่นำคนที่เฮาเว้าพื้น แม่นบ่ล่ะ จริงหรือบ่จริงเด้อ ทุกคนเป็นแนวนั้นเบิดนั่นแหละ เคยเป็นมาเบิดแล้ว เกาจนว่าบาดเลือดออก บ่ว่ายังบ่ฮู้เมื่อเด้นั่นน่ะ เพราะว่าหยัง ความรู้สึกบ่ได้อยู่ที่ตัวเอง ความคิดไปคิดถึงคนที่เฮาซัง กำลังมันเมากันอยู่นั่นน่ะ อารมณ์ไปเกิดกับพวกนั้น นั่นแหละ